ফাঁসে বাবু লঙ্কা দেশে গো লঙ্কা দেশে আর কেমকাই পড়িল না গো ফাঁসে ননিল পত্রামা তাহলে নাই কা সত কই পারবে তো ইহাতে শিওর পলাবে দেখো তো নাই কা বাটা বাটা পলাম চিন্তা করবা গনি পড়ে পত্রামা আর কেমকাই পড়িল না গো ফাঁসে বাবু লঙ্কা দেশে গো লঙ্কা দেশে কেমকাই পড়িল না গো ফাঁসে বাবু লঙ্কা দেশে গো লঙ্কা দেশে কি পাই পড়িল না গো ফাঁসে ভগবান কে করেছে কি কোদণ্ডধারী ধনুধারী ভগবান কেনতা নাগ পাছ বন্ধନରେ বান্ধিয়েছ যদি বিশ্বে নাগ ফাঁস অস্ত্রে বান্ধি হেলে ইনে প্রশ্ন আছে কানা জানিছ সে নাগ ফাঁস অস্ত্র কেন আই বাহারি থিলা পূর্বরে কেন থিলা ইন্দ্রজিতଙ୍କୁ কিয়ে দেইথিলা এই কথা মানে বুঝে গির কহবে নাই কা আর পুরাণে দেব প্রমাণ আগ মোর মন মোহন গো আগ বাপত্যা মোহন পুরাণে দেব প্রমাণ আগ মোর মন মোহন বাপ শ্যামখানা আর বিপিন বলে মোর সন্দেহ গঙ্গাছে বাবু লঙ্কা দেশে গো লঙ্কা দেশে বিপিন বলে মোর সন্দেহ গঙ্গাছে বাবু লঙ্কা দেশে গো লঙ্কা দেশে আর কেমপাই পড়িল না গো ফাঁসে ননিল ইনা প্রশ্ন রখলা যে ইটা যদি কৃষ্ণ বইলে দ্বাপর যুগরে যদি কৃষ্ণ পাইলে ত্রেতা যুগরে শ্রী রামচন্দ্র হেলা সেই বিষ্ণু যেহেতু অনন্ত সজ্জারে শয়ন করছন কি হ্যাঁ কিছু তো তাঙ্কর ক্ষতি নাই হই সেই নাগ সর্প তাঙ্কু যোগী রহিতিছন তাঙ্কর বাহন লেখা হেলে ত্রেতা যুগরে যেতেবেলে রামচন্দ্রଙ୍କର অবতার নেইଥିଲେ সে তাঙ্কু চুরে নেইতিলা পাপিষ্ট রাবণ সেই টাইমে রাম এবং লক্ষ্মণ যাইଥିଲେ তাঙ্কু উদ্ধার করবার লাগি সে লঙ্কা গড়েরু সেই টাইমে ইন্দ্রজিত মারিଥିଲା গোটিଏ তীর সেই সর্প অস্ত্র মারিଥିଲା নাগ ফাঁস অস্ত্র যেতেবেলে মারি দেইছে সে নাগ ফাঁস অস্ত্র কেন থিলা যে সে পাইলা हाँ हेड़की नागरे किछि ना हुए छोट छोट नाग फास अस्त्र केनता बांधी एले का पाप करथिले भगवान माने हेई करी आसना कहन थिला केन बाहरी थिला इंद्रजितंको के देइतिला ई कथा जदी कहि देबे बइले तापरे विश्वास कर मालेबनी ई कथा कहबो बले अंकर हंसके जीवा एटा सोनार घरे कहबो तुम कहि दे हमें जुद्ध करी हमर देह पर जाला कि नहीं नहीं गो जीवन जीवार के हेतिला न जान चकनी गाड़ी थिलु न जे गरुड़ पक्षी आसे कि बतारा जे नी जानू का गो फेपाल हटा केनता करबे बोले फेपाल देखाउथनु नहीं हे पारे बाबू रे ई कथा बुझि गिरी कहे ताले कहि देमा आग समुद्र मंथन राजा करे गणक द्रव्य गतो बाहरिले अमृत को देव बांटी खाइले ओई राम दस्ति को इंद्र को देले जे लक्ष्मी को जे नारायण आग चंद्र को जे शिव को धारण करिले आग चंद्र को जे शिव को धारण करिले सुवर्ण नल परुण हसयन सुन देगी करी मन बाबरे समुद्र मंथन यद्रगे हेतिला प्रथम अमृत बाहरी थिला से अमृत को देवगण माने बाटी गिर खाइले 3 नंबर वैरावत हस्ती भाला सेटा इंद्रन को दे देले 3 नंबर बाहले लक्ष्मी सेटा विष्णु विवाह हेले 4 नंबर बाहला चंद्र सेई चंद्र शिवदांकर मस्तक रे धारण कले और 5 नंबर बाहला सुना माने सुवर्ण सेई सुना को वरुण को दे देले बाबरे एंता जत समुद्र मंथन बाहरीते जोता सब देवगण माने भाग करिते नेउथन
ହେଲେ ଜଣେ ଖରାପ ଭାବଲା ତାର ମନକେ ଦୁଃଖ କଲା একবার শীঘ্র পত্নীকে মনসা জানগো বিচার করিলে তা হৃদ মধ্যেন মো স্বামী করে বান্ধিলে পর্বত আর চলে টলিলে দেবা সুর যেতে যে